హలో అండి, వెల్కమ్ టు గౌతమీస్ గుడ్ లైఫ్. మనం ఈరోజు చూడబోయేది వచ్చేసి అల్లం టీ. మనకి థ్రోట్ పెయిన్ ఉన్నా, కోల్డ్ ఉన్నా ఇలా టీ చేసుకొని తాగితే మనకి రిలీఫ్గా ఉంటుందండి. అల్లం అనేది హెల్త్కి కూడా చాలా మంచిది. సో మనం ఇది ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాము. నేను ఇక్కడ ముందుగా ఒక ఏలక్కాయ, ఒక 4-5 అల్లం ముక్కలు తీసుకున్నానండి. మీరు ఎంతమందికి టీ చేస్తున్నారో దాన్ని బట్టి మీరు యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు దీన్ని కొంచెం కచ్చా పచ్చాగా మనం దంచుకుందాము. ఇలా కచ్చా పచ్చాగా కొంచెం దంచుకోవాలండి. నేను ముందుగా ఒక గ్లాస్ వాటర్ తీసుకుంటున్నానండి. మీరు ఎంతమందికి అయితే టీ చేస్తున్నారో మీరు అన్ని గ్లాసులు వాటర్ ఇక్కడ యాడ్ చేసుకోవచ్చు. ఈ వాటర్ కొంచెం హీట్ ఎక్కిన తర్వాత మనం ముందుగానే దంచి పెట్టుకున్న అల్లము ఏలక్కాయని దీంట్లో యాడ్ చేసుకుందాము. సో దీని ఫ్లేవర్ అంతా వాటర్లోకి బాగా దిగేంత వరకు దీన్ని మరిగించుకోవాలి. ఇప్పుడు నేను ఏ గ్లాస్తో అయితే వాటర్ తీసుకున్నానో అదే గ్లాస్తో పాలు యాడ్ చేస్తున్నాను. 2 టేబుల్ స్పూన్ టీ పొడి, 2 టేబుల్ స్పూన్ షుగర్ యాడ్ చేస్తున్నాను. ఈ షుగర్ అనేది మీ టేస్ట్కి తగినట్టు మీరు యాడ్ చేసుకోవచ్చు. దీన్నంతా సిమ్లో పెట్టి మరిగించుకుందాము. మనకు డికాషన్ అనేది ఎంతసేపు మరిగితే మనకి అల్లం ఫ్లేవర్స్ అన్నీ టీలోకి బాగా దిగుతాయండి. అంతే అండి, మన అల్లం టీ రెడీ అయిపోయింది. దీన్ని ఇప్పుడు ఫిల్టర్ చేసుకొని సర్వ్ చేసేయడమే.